శ్రీమాత్రే నమః. 2026 సంవత్సరం సమీపిస్తున్న కొద్దీ ప్రేమ కేంద్ర బిందువుగా మారుతుంది. ప్రతి రాశి వారికి భావోద్వేగాలు, ఎంపికలు, సంబంధాలలో శక్తివంతమైన మార్పులు జరుగుతాయి. 2026 ప్రేమ జాతకాలు సింగిల్స్, జంటలకు ఎలా ఉంటుందో వివరిస్తాయి. ఏ రాశి వారికి ఎలా ఉంటుందో ఇప్పుడు తెలుసుకుందాం. ముందుగా మేషరాశి. ఈ రాశి వారికి 2026 సంవత్సరంలో ప్రేమ రీసెట్ అవుతుంది. కొత్త సంవత్సరంలో వీరు సంబంధాలు వెంటపడటం ఆపేస్తారు. బదులుగా సంబంధాలే వీరి వెంట వచ్చేలా చేసుకుంటారు. కొన్ని పాత అనుబంధాలకు ఫుల్ స్టాప్ పెడతారు. బ్రహ్మచారులు ట్రావెల్ చేస్తూ లేదా పని ప్రదేశాల్లో తమ జోడీలను వెతుక్కుంటారు. అలాగే దంపతుల మధ్య అనుబంధం మరింత పెరుగుతుంది. వారి సంబంధాలను విస్తృతపరుచుకుంటారు. ఆగస్టు తర్వాత ఈ రాశి వారికి ప్రత్యేక ప్రేమ లాభాలు కనిపిస్తాయి. శుభం భూయాత్.